সিলেটো petrol, octane, diesel, kerosene অতার খুব অভাব দেখা। বাক্কা দিন ধরি সিলেটো সরকারি প্লান্ট বন্ধ থাকা আর চিটাগাং থাকি চাহিদা মতো ইতা তেল না পাওয়ায় ই অভাব পড়ছে করি কইছইন ব্যবসায়ী অকলে। এর মাঝে সিলেটর বাক্কা কয়টা পাম্প তেলর অভাবে বন্ধ অই। ই অবস্থার মাঝে বেশি করি তেল সাপ্লাই সহ ছয়টা দাবি লইয়া আন্দোলনো মাঠো লামরা সিলেটর ব্যবসায়ী অকল। সামনর বুধবার থাকি তারা আন্দোলনো মাঠো থাকবা। সিলেট বিভাগীয় petrol pump, CNG, LPG, tank lorry মালিক শ্রমিক ঐক্য পরিষদর ঘোষণা দেওয়া ছয়টা দাবির মাঝে আছে চাহিদা মতো তেল সাপ্লাই, গ্যাসর প্রেশার বাড়ানি, সিএনজি পাম্পর লাইন কাটার কাম বন্ধ করা, সরকারি প্লান্ট হিরবার চালু করা। সিলেটর ব্যবসায়ী অকলর গেছ থাকি খবর লইয়া জানা গেছে, জেলার মাঝে diesel, petrol, octane আর কেরাসিন মিলাইয়া রোজ দরকার 10 লাখ লিটার। আগে সিলেটর গ্যাস ফিল্ড থাকি পাওয়া মেটেরিয়াল দিয়া সরকারি প্লান্টো পেট্রোল আর অকটেন বানাইয়া সিলেটে রাখা যায়। চাহিদা থাকি বেশি পাঠানি অইতো দেশর অইন্য জাগাত। কিন্তু বিএসটিআইর কোয়ালিটি মানিয়া তেল বানানি অয় না, অখান কইয়া প্রায় 2 বছর আগে সিলেটর সরকারি ছয়টা প্লান্ট বন্ধ করি দেওয়া অয়। ছয় প্লান্টর মাঝে local gas field থাকি পাওয়া কন্ডেনসেট দিয়া রোজ গোলাপগঞ্জর গ্যাস ফিল্ডর দুই প্লান্ট থাকি 800 আর 500 ব্যারেল, সিলেটর হরিপুরো 60 ব্যারেল, কৈলাসটিল্লাত 300 ব্যারেল আর রশিদপুরর দুই প্লান্টে 3750 আর 4000 barrel petrol, diesel আর এলপিজি বানানি অয়। সিলেটর প্লান্ট ইগুন বন্ধ অই যাওয়ায় গ্যাস ফিল্ড থাকি পাওয়া কন্ডেনসেট ইগুন চিটাগাঙ্গর নানান প্রাইভেট প্লান্টো পাঠানি। হিকান থাকি ট্রেইনর ওয়াগনে করি diesel, petrol, octane আর কেরাসিন সিলেট আনিয়া পদ্মা, মেঘনা, যমুনা অউ তিন কোম্পানি দিয়া সাপ্লাই দেওয়া অয়। সিলেটর প্লান্ট ইগুন বন্ধ অওয়ার বাদ থাকি অভাব পড়ছে তেল। ইকটা লইয়া ব্যবসায়ী অকলে লাগাতার কর্মসূচির ঘোষণা দিলে গেছে বছরর মার্চ মাসর পয়লা সিলেট আইছলা বিপিসির হউ সময়কুর চেয়ারম্যান আবু বকর সিদ্দিক। তাইন কাজ কাম করাইয়া সিলেটর সব সরকারি প্লান্ট চালুর কথা দিলেও খালি রশিদপুরর প্লান্ট চালু অয়, বাকিগুন অখনো বন্ধ। শীতর সময় ইতা তেলর চাহিদাও আছিল বেশি, যে কারণে অভাব খুব বেশি দেখা গেছে। ই অভাব কাটানির দাবি জানাইয়া রবিবার ডিসির গেছে চিঠি দিছলা সিলেট বিভাগীয় petrol pump, CNG, LPG, tank lorry মালিক শ্রমিক ঐক্য পরিষদর নেতা অকলে। ই সময় তারা সমস্যার সমাধান না অইলে মার্চর 9 তারিখ থাকি আন্দোলনো লামার এলান। তারার আন্দোলন কর্মসূচির মাঝে আছে বুধবার সিলেট টাউনো বিক্ষোভ মিছিল আর সমাবেশ। অউ সমাবেশ বাদে বাদর কর্মসূচির ঘোষণা দেওয়া অইবো। Petroleum Dealers, Distributors, Agents and Petrol Pump Owners এসোসিয়েশনর সিলেট বিভাগীয় সভাপতি জুবায়ের আহমেদ চৌধুরী কইছইন, সিলেটো বাক্কা কয়দিন ধরি চাহিদা মতো তেল সাপ্লাই দেওয়া অর না। ডিজেল আইতে পেট্রোল আয় না। পাম্প অকলো পেট্রোল পাওয়া গেলে পাওয়া যায় না অকটেন। অলান হালতেও চলের সিলেট। ডিজেল না থাকায় কয়টা পাম্প এর মাঝে বন্ধ অই গেছে। তাইন আরো কইছইন, ইলান চলতে থাকায় ব্যবসায়ী আর কাস্টমার দুইও পক্ষরউ ক্ষতি অর। ই ব্যাপারে সরকারর নানান অফিসো দরখাস্ত করিয়াও কাম অইছে না, যে কারণে বাধ্য অইয়া ব্যবসায়ী অকল আন্দোলনো নামরা।